무소위란 아무것도 갖지 않는다는 것이 아니다. 궁색한 빈 털터리가 되는 것이 아니다. 돈이 없으면 그야말로 아무것도 할 수 없다. 그러니 무소유적인 삶은 인간의 삶을 불행으로 이끄는 그 자체일 뿐이다. 무소유의 참의미란 아무것도 갖지 않는 것이 아니라 불필요한 것을 갖지 않는다는 것이다. 모든 것이 풍요로운 삶 속에서 불필요한 낭비를 줄일 수 있다면 그것이야말로 무소유의 삶이라 할 수 있다. 필요치 않는 것을 소유하지 않는 것, 이를 무소유라 한다.